নমস্কার গিরিগিথানি, মি কবিতা সিংহ, কাছাড় জিলা শিলচর সিঙ্গারিত। আজি নুয়া ভিডিও আগো হাব্বির মানে উপকারর কা বুলে আজিকার এরে ভিডিওগো মি হাবির লগে শেয়ার করুরি। গিরিগিথানি, পইলাই মোর কবিতা music world KMW চ্যানেলে হাবিরে স্বাগত জানাউরি। আশা করুরি হাবি হবাই আসো, সুস্থ আসো। আজি মি এমন ভিডিও আগলো আহেসু, যেহান নাকি আমি এরে নারী দোষ বা নাই এবেরা যেহান মাতিয়ার, ঔহান কিসারে করণীয়, ঔহানর সংক্ষিপ্ত ইয়াহানলো মি হাবির মুঙে তুলিয়া ধরুরি গিরিগিথানি। এহান নিয়ামপারা দরকারিহান। যেবাকা শৌ আগ নাকি জরমর, ঔবাকা পইলাই শৌ এগর দেবাদেবী কর্মর মাঝে 3 দিনকার হেজি বাগানি বা নাই এবেরা, এরেহান পইলাই শৌ আগর জীবনে ফার্স্টে এহান তারকা গর্ভহানি অরহান। হানতে এ 3 দিনকার দিনর হেজি বাগানিহান আজিকালি এমনও অসে, আগেতে ঘরে জরম দিলা, নৌকাল পেয়া জরম দেওয়াইলা হানতে 3 দিন হইতে হইতে তানু নিয়ম মাফিক করণীয় করিয়া গেলাগা। কিন্তু এবাকার নিয়র মাঝে পড়েসে তাই, আমারতা বিশেষ করে হসপিটালে সিজার অইতারা, এসারে ইলা করি দিনহান যারগা, উগদে মানে নিয়মর পরিবর্তন, কালর পরিবর্তন যেহান মাত্তারা, ঔহানাত এবাকা হেজি বাগানি নাই এবেরা, এতা আগৌ না করিয়া থাগেসি। কিন্তু এহান আমারতা পইলাই জীবনে পইলাই জরম অনার পরে 3 দিনকার দিনে এ করণীয়হান পবুরাং উগর ভবিষ্যৎ উজ্জ্বল মঙ্গল কামনা করিয়া করানি ওরহান, লগে তার দুষাদুষি হাবিগইতে হবা লগ্নত হবা দণ্ডত জরম নাইতারা। হানতে ঔরে হবা লগ্ন হবা দণ্ড ঔতা এরে দিনেহান মানে ওরকা বর মাগে দেনা অর বা বাকি করণীয় করানি অর। হানতে ঠিক ঔতা হাবিরে চিন্তা করিয়া আজি মি হাবির উপকারর কা বুলিয়া, মানে নাই এবেরা কুঙ্গই বাগতারা, তা এসারে বিসারতারা। হানতে মোর মালকতে ট্রেনিং হোল্ডারগো, তে মানে এসারে ডেলিভারি কিতা করইল লগে কাম এহানও করলগো। হানতে ইমাতে বাকা দৌ অইলি, ইমা দৌ অনির আগে মোরাং তে এহান সিল করলো। কিন্তু ইমা যতদিন আসিলি, ইমা মানুতা করে দে বুলতে মি নাহিয়া করেসু। হানতে ইমা দৌ অনার পরেতে এহান মোর 3 নম্বরহান মি করুরিহান। কিন্তু অনেকে বিসারতারা আর কি, এসারে করে কুরতা বাকা নেই ইলা কুম্পেই পেই তাঙাইতা। হানতে মি করুরি গিরিগিথানি, মোর কন্ট্যাক্ট নাম্বারগো মি দিতু এপে স্ক্রিনহানাত, ওগুলো যোগাযোগ করিও। হানতে এহানর একমাত্র কারণ আহান অসেতা কিতা, বিয়া শাদির মাঝে বা যে কোনো শুভ কামে ইয়ামপারা চেস বাধা পড়েতা, ঔরূপে হারপাইতারা যেহান নারী দোষহান বা নাই এবেরা না বাগানির সালেদে গিয়া, এরে খটকা তাই মেরে অর অর বুলতো খটকা অর। হানতে পুরা প্রমাণহান, বেড়াহান থাইলে, ঔতা বিয়া শাদি হইতে জবর হিনর। হানতে ঔরুহানর কা বুলিয়া, ঔ বেড়াহান বাগানি লাগেতা। তে ঔহান বিয়ার আগে বাগলে কোনো আপদ বিপদ দুষাদুষি না পার। তে বাকা মি অকরলু, দৌ হাবিরে আহ্বান করিয়া, এপে তানু নিয়মর করণীয়হান মাতিয়া মি ইউপালহান আরম্ভ করলু, চাজিগা। তে ভিডিওলো আইলু তা মি এমনও মাতে পারুরি, মানে সারে সারে মি করে পারুরি বুলিয়া, কিন্তু ভিডিওর মাধ্যম হইলে মানু হারপা পারলা, দেহে পারলা, চিনে পারলা, বা মানুগো কুঙ্গো, ঔহানও হারপা পারলা। তে মানুগো অসুতাই মি কবিতা সিংহ, মি থাউরিতাই কাছাড় জিলা, শিলচর সিঙ্গারিত। যেগো যেপেইত যোগাযোগ করলে মি করে দে পারতু। যোগাযোগ করিও, মি কন্ট্যাক্ট নাম্বারগো স্ক্রিনহানাত দিতু। তে এপেইর মাঝে যে ওরকা বাগানি অর, এহান নারী দোষহান, মানে নাই এবেরাহান বাগানি অরহান। তে ওরকা ঘরর দৌ, বারা দৌ হাবিরে আহ্বান করিয়া, তানুর করণীয়হান মাতিয়া, মি এপেইত ইউপালহান করুরিহান গিরিগিথানি। এপেইর মাঝে আহেসি ইয়ামপারা দর্শক সাইডেদে, কিন্তু তানুর ক্যামেরার মুঙে আমারে নানিস বুললা হানতে, তানুরে ক্যামেরার মুঙে নাও আনেসে, হানতে মে মোর করণীয়হান করিয়া দেওয়াউরি। এপেইর মাঝে মোরতা দৌগত কাইল আর কি। যে কোনো দেবাদেবী কর্মর মাঝে আমারতা লাগেতাই দুব গাছ, চৌল তিল, দুব গাছ, তুলসী পাতা, ফুল, আন্দি, এতা কিতা লাগেতা। দে এপেইত আমার নিয়মর এইরা তাংখা, পানা তাংখা, ঘট আগ বহইয়া হাবিতা ও করণীয় উতালো হাবিরে আহ্বান করিয়া মি তানুরে উহা মন্ত্র পাঠ উহান করে দিয়া উচ্চারণ করিয়া মি বাগানি অকরলু হানে। এপির মাঝে দুহান, হেইজি বাগানি, অনেকগর নাইয়ে না বেরার, অনেকগরতা বেরার। তে নাইয়ে বেরা হানতা আলাদা কামহান, এপি যেহেতু মি নাইয়ে বেরাহান আজি বাগতু, তুমি চা যাইগা, নাইয়ে বেরাহান কিসারে বাগানি অর উহান। এহান বারো, এহান হেইজি বাগাহান, হেইজি মানে কিতাও যদি নাই যারে গারগত না বেরাতে, ওগরে যে করুরি সিম্পলে করণীয় হান যেমন করতাঙাই হান। এরে বাকা মি নাইয়ে বেরাহানর মি কামহান অকরলু। এগতে ডাঙর অসেগো হানতে, এপির মাঝে ডাঙর ওগরেতে মি সাইটা ওদেকা করে না তো, কারণ আগেদে শিকা বাঙালো, আগদে সৌগ, আগদে দান, সৌগর উপযুক্ত দান কা করলাতা। হানতে এবাকাতে সৌগ যেহেতু ডাঙরগো, ওহানেতে মি এপি দান সৌগ কা করে নারিয়া, ওগর মানে উপযুক্ত মানে সৌগ বুলিয়া মন হারলো। মনে হানতে তো 14 বর্ণ রাজা নাই। তে মন হারলো সৌগ বুলিয়া ডাঙর মাটি ডলা আনিয়া, ওগর লগে বারো ওগর উপযুক্ত আমি দান দিয়া তে বেড়াহান বাগানি অকরলুতা। এপেতেও করণীয় হান আছে যেহান মাতানি লাগের, ওহান মাতে মাতে মি বুলুরি, বাকি এতাই বারো মোর লগে যেতা আহেসি দর্শক, এতাও হাবি মোর লগে তালে তাল মিলিয়া তততারা, মানে মাতারা আর কি যেহান মাতানি লাগের ওহান। তে এসারে করি আমি মানে তিনবার, তিনবার আহান বুলতু হান। তিনবার যে এপেইর মাঝে ঘট বহানি আছে, যত মানে আমার ধৌরাং যেতা যাবতীয় লাগের এপেই যেতা আলো হাজানি আছে, এতা হাবিরে তিনবার বুলিয়া নাইয়ে বেড়া দুসুহান কাপিলে বাকা। এখন যে কোনো শৌ আগরে হেইজি বাগানি বা নাইয়ে বেড়াহান বাগানি, হেইজি বাগানি অইলে তোর এরে দানে সৌগই বুলানি এহান না লাগের আর কি। এমনে সৌগ ব্যস্ত, এরকম সৌগ ব্যস্ত নিয়ম ওহান মি দিও হইতো। আর এপির মাঝে আছে তাই আমার যেতা যে বর্তিগ লাগানির ভিতরে কামুহান সম্পন্ন হইলে হবা। তো বর্তিগ এমন ভাবে বর্তিগি জ্বালাসু, এগিয়ে এমন ভাবে কল করিয়া নেরগা, ও মোর টাইমর ভিতরে এত হবাইয়া কামুহান সুসম্পন্ন হইয়া গেলগাতা। হানতে ওতার মাঝে যেগো কামহান করতগো, ইদুম দোয়া খোলা মনে, যাতে দুষে হান কাপক বুলে উসারে কটকি না থইয়া কামে হান করিয়া জানা লাগেতা। হানতে আজি এপির যে গিথানক সৌগর মালক, ওগরাং মি যেহান দুসরান বাগানি সালেদে বুলিয়া এরে। সৌগরাং আনে সুতা যেমন তেইরাং কুলা আনে, দা আনে, বারো ফুতিও আনে, মানে সৌগ আর কি। ওহান বলছে মি তেইরাং গিথানকরাং বেসৌরিতা। এহানাতে বেসানি আনা মাঝে যেসারে মাতারা তা সৌ আগ বেজান নরা পানি হইলে মামাকুগরাং বেসেইতারা। ওহান বারো সৌ যেবাকা ডাঙর হইয়া বিয়া শাদি অনার আকুহানাত মামাকুরাংতো তার যতহান দিয়া পয়সা দিয়া লসিল তারে ঔরুহান দিয়া, ও তার গজে খানি দিয়া বারো ভবিষ্যতে তার লহঙর আগে ওহান ছুটেইতই হান। তে ও বিশ্বাসে সৌ মামাকুরাং বেসতারা, বারো সৌ নরা পানিও নিশ্চয় কমর। আগেকার মানুষ যেতা করেসি করণীয় হাবি হাইতা। হানতে ঔরুসারে এপির মাঝে সৌরে বেসানি অর, মি যেতা মাতলু মি কোটি টাকা মাতেছিলু মানু আর। হানতে কোটি টাকা বুলু তেই হাই হাই দৌড়ি বুলে, তেই সামর্থ্য খানি খানি দিয়া তিনবারে গিয়া। মি মাতলু আনিসিয়া, হাই হাই দৌড়ি দো, তোর কোটি টাকা বুলিয়া তেই পারিন সামর্থ্য লো মোরে দিয়া খুশি করলো। এখরুম এরে বাকা গিয়া মোর পুরা কামহান ভক্তি সহকারে মি হদেইলু এপির মাঝে। কামহান নিয়াম পারা হবাইয়া গেলা, কিয়া বুললে ওরে বর্তি গেছে, একদম বর্তি কলইয়া, একদম বর্তি নিবিয়া কল করলো তাই। যে কোনো বর্তি আইয়া কল করলে হারপিস কামহান দোয়াতে লইল ভগবানে, বুলতারাতা। তে এপির মাঝে আর আকু আহাসি সৌ পুলসি, আর এরে মোরে উপযুক্ত, তে হারৌ ইয়া উপযুক্ত দক্ষিণা খানিলো, দক্ষিণা।